여러분, 이 순간까지 소중한 도봉구민 여러분, 소중한 행복하세요. 감사합니다. 소중한 사랑이 니가 후후. 엔딩은 우리 이금 사회자님께서 해주시리라 믿고 제가 다른 멘트를 했어요. 네, 감사합니다. 감사합니다. 아, 왠지 초대 가수님 같았어요. 아, 의상이 저보다 더 멋져가지고 바꿔 입을래요? 네, 좋습니다. 근데 오늘 진행을 너무 매끄럽게 참 재밌게 이렇게 아니 해주셔서 저 이거 한 번만 입어봐도 돼요? 예, 괜찮습니다. 한번 바꿔 입어봐요. 좀 적을 거예요 이게. 네. 이거 좀 적을 건데. 먼저 입어보세요. 아, 나는 이거 저 코트가 되죠, 코트. 이거 입으면 내가 코트야. 애기 같잖아. 괜찮아요? 거짓말. 적다고 진실로 얘기해 주셔야지. 알겠습니다. 바꿔요. 일단 내려가 계세요. 고생하셨습니다. 아이고 고맙습니다. 근데 어이 좋네 이거. 제가 꼭 하고 싶은 말이 네네, 있어요. 한번 말씀하세요. 오늘 시종일관 정말 고생 많이 하셨죠. 도봉구의 최고의 MC예요. 도봉구의 아들이에요. 아, 그럼요. 진짜 고생 많이 하셨다는 뜻에서 뜨거운 박수를 한번 보내주시면 감사하겠습니다. 감사합니다. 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 제가 엔딩을 잘 못해서 정말 아, 죄송합니다. 잘하셨어요. 너무 멋있었어요. 이거 갖고 저 밑으로 주시면 됩니다. 오예, 좋네 이거. 잘 어울리죠? 아, 감사합니다. 한 개 더 나요? 다시 바꿔? 자, 이번에는요 또 여러분들의 흥을 더 올려주실 남자 가수분이 준비되어 있습니다. 이분은 미스터 트롯에 나오셨고 보이스킹에도 나오셨는데 제가 살짝 만나뵈고 왔는데 키가 너무 커. 그리고 너무 잘생겼어. 나오시면 여러분들이 아껴 듣던 박수와 함성 많이 부탁드립니다. 자, 초대 가수 황기동 가수님을 여러분의 박수와 함성으로 불러보겠습니다. 안녕하세요, 반갑습니다. 박수. 고속버스 차창 너머 외로운 소녀 울고 있네. 가지 말라고 곁에 있어 달라고 애원하며 흐느끼게. 기약 없이 서울로 가니 너심매가 너무 야속해. 차창을 두드리며 우네 땅바닥에 주저앉아 우네 터미널에 비가 오네. 예쁘던 얼굴 내 기름도 이젠 잊었을까. 돌아가던 막차 타고 우네. 옛 추억을 생각하며 우네. 터미널에 비가 오네. 자,
이어서 한 곡 더 가겠습니다. 연상의 여인 박수. 신나게. 이제는 잊혀야 할 당신의 얼굴에서 스쳤던 지난 날에 모습을 봅니다. 내 젊음을 엮어서 내 영혼을 엮어서 하트 사랑했던 여기 여거산 여인 못다한 사랑이 못다한 내 노래가 그리운 마음에서 다시 곁을 스치네. 당신 곁을 스치네. 네, 박수 부탁드립니다. 아유 감사합니다. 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 네, 네. 정말 타이밍이 좋은 것 같습니다. 한 곡만 더 하고 가야 돼서 앵콜까지 또 이렇게 불러주셔서 너무 감사드리고 오늘 이렇게 동국민회관에서 어르신 노래자랑에 이렇게 초대받아서 오늘 이렇게 불러주게 돼서 너무 영광입니다. 감사합니다. 네, 감사합니다. 아니 잘생겼다. 네, 감사합니다. 오빠 멋있어요. 감사합니다. 네, 오빠 잘생겼어요. 감사합니다. 네, 네, 아무튼. 아까 좀 뒤에서 이제 노래를 들었는데 노래를 너무 잘하셔가지고 저는 초대 가수가 오늘 많구나라는 생각을 했는데 그게 아니라 노래들을 너무 잘하시는 분들이더라고요. 그래서 오늘 심사하시는 분들도 오늘 되게 힘들겠다 이런 생각도 되게 많이 들고요. 몇몇 분들은 앉아서 심사위원처럼 계신 분들도 계세요. 그래서 제가 노래할 때 좀 신나게 더 같이 박수 쳐고 놀아주시면 좋을 것 같습니다. 마지막 한 곡 더 전해드리고 이만 물러갈 건데요. 약간 비트를 Hey yo. Hey. 약간 이런 느낌으로 불러드리도록 하겠습니다. 트로트를 앞서서 불렀기 때문에 이번에는요 댄스 한번 신나게 불러보고 가도록 하겠습니다. 여러분들 오늘 즐거운 시간들 그리고 소중한 추억들 많이 만들어 가시고요. 여러분들 항상 건강하시고 여러분들 앞길에는 항상 꽃길만 가득하길 기도드리겠습니다. 지금까지 황기동이었습니다. 감사합니다. 하니 그때를 처음 본 그 순간 난 움직일 수가 없었지. 그때 그 아름다운 모습 나 것을 입에 말았지. 그때 아름다운 그 미소가 나 사로잡았지. 여기 그래 자기와만 하면 오지. 우리 여기 둘이 마치 밤을 하지. 우리 위에 좀 아름답기도 하지. 내게 오지 나를 믿지 절대 위가 없지. 그때의 그 섹시한 눈빛 나를 또 바라보았지. 눈빛이 마주치는 순간 나 숨을 쉴 수가 없었지.
그때야말로 하늘이 내려주신 진정한 편이지. yeah. 해결이 그 자기와 만나면 내가 오지. 우리 여기 술이 쉬운 밤을 함께하지. Oh honey, oh baby, 어쩜 아름답기도 하지. 내게 오지, 나를 믿지. 절대 후회할 일 없지. 자, 다 같이 소리 질러! 내게로 걸어오는 그대 난 알아볼 수가 없어. Oh baby, 걸어오는 그대의 모습 너무 눈부시 때문이지. 이제서야 비로소 나 새로운 사랑에 눈을 뜬 거지. yeah. 겁이 그 자기와 만나면 내가 오지. 여기 술이 마시는 밤을 하지. Oh honey, oh baby, 어쩜 아름답기도 하지. 내가 오지, 나를 믿지. 절대 후회할 일 없지. 여기 그 자기와 만나면 내가 오지. 우리 여기 술이 oh honey, oh baby, 어쩜 아름답기도 하지. 내가 오지, 나를 믿지. 한 번 더 소리 질러! 박수 주세요. 감사합니다. 와우. 감사합니다. 수고하셨습니다. 네. 감사합니다. 좀 멀리 떨어져 있어야 됩니다. 키가 너무 커서. 그래서 일부러 옆에서 앉혔어요. 네. 뭘 날 쳐다보도 안 보더만. 잘생긴 사람 나오니까 그냥 나 저쪽에 춤추는 다들 오빠! 뭐. 그렇습니다. 그래도 이런 자리에서 뭐 나이를 떠나서 가수분에게 오빠라고 할 수 있는 거는 마음속에 소녀분들이 다 살아있는 거예요. 우리 기동이 오빠한테 잘 가라고 오빠라고 크게 한 번 더 불러줘요. 하나 둘 셋. 저한테도 오빠 한 번 불러줘요. 하나 둘 셋. 좋아. 오빠라는 단어는 심장을 막 두근두근두근 합니다. 자, 이번에는요. 우리가 제1회가 작년에 열렸었잖아요. 그죠? 그때 수상하신 네 분이 오늘 또 축하 무대를 꾸미셨습니다. 전복순님 외 세 분을 무대로 모셔보겠습니다. 어서 오세요. 안녕하세요. 야, 벌써 오늘 참가자분하고는 좀 다르죠, 느낌이? 우리는 작년에 하나씩 했어요. 여유가 있으십니다. 자, 마이크 하나만 준비해 주세요. 네, 마이크 좀. 4, 6, 네. 0. 대표로 이거 아니에요? 이거 아니에요? 그럼 누구? 자, 일단 마이크가 오기 전에 인사부터 하자. 차렷 경례 하시고. 자, 대표로 어느 분이 소감을 말씀하시나요? 네. 얼마나 노래를 잘하고 얼마나 이 저기에서 제가 이 저 가사를 이거 다 외웠었는데 까맣게 잊어버렸어요. 그래서 아까 저기서 이걸 다시 이거 인사말을 다시 적어왔습니다. 예, 다시 하겠습니다. 여러분, 저희는 2023년 도봉구 어르신 노래자랑 수상자들입니다. 그리고 저는 작년 대회 때 2등을 한 임중혁입니다. 박수! 오늘 노래자랑 구경 오신 방청객 여러분, 아무쪼록 즐겁고 재미있는 시간 보내시고요. 오늘 노래 하시는 분 모두가 행운이 깃들기를 바라겠습니다. 감사합니다.
아버지 오늘은 참가자도 아니신데 초대 가수인데 왜 이렇게 떨어요? 아니 이게 지금 여러분들이 너무 노래를 잘하다 보니까 예. 제가 완전히 쫄아가지고 이게 완전히 쥐구멍을 찾게 되겠더라고요. 제가 우리 아버지가 가끔 긴장하시려면 제가 꼭 해드리는 게 있어요. 그래서 이걸 가사를 이거 적은 거를 싹 까먹었어요. 괜찮아요. 제가 우리 아버지 떨지 마시라고 우리 아버지라 생각하고 응원을 한번 뽀뽀해 드릴게요. 떨지 마세요. 감사합니다. 네. 자 그러면 인사 말씀을 들었고요. 우리 정복순님과 신하정님의 축하 무대를 청해 보도록 하겠습니다. 우리 정복순 어머님이 먼저 하시죠. 신하정이 먼저 하실 거예요. 신하정 누나라고 얘기했는데, 네 누나, 네 이쪽은 5, 오빠였어요. 5, 네. 7, 6. 작년에 여기 무대 서셨을 때하고 오늘은 초대 가수로 오신 느낌이 어떠세요? 마이크 대고 좀 편하네요. 좀 편하죠, 확실히. 오늘 참가자 12분을 봤잖아요. 어땠어요? 소감이? 다 잘하시더라고요. 다 잘하시죠. 작년에 저 스카우트 해준다 하더니 소식이 없네. 스카 전화번호 전화 끊고 가요. 우리 스튜디오를 한번 모실게. 5, 5, 알겠습니다. 오늘 어떤 노래 준비하셨어요? 7, 미운사내. 누가 그렇게 미웠길래 미운사내를? 그냥 미운 사람 없는데. 미운 사람 없는데 그냥 그 노래를 좋아하시는구나. 알겠습니다. 오늘 춤도 추시나요? 마이크 대고 해야 돼. 예. 춤도 추신대요. 박수 한번 주세요. 안녕하세요. 저 신하정입니다.
자, 계속해서 23년도 수상자십니다. 정복순님의 축하 무대 청해드리겠습니다. 박수! 안녕하세요. 반갑습니다. 감사합니다. 야, 여유로운 무대 잘 봤습니다. 아, 여러분, 5, 4. 인기 가수는 처음에 나와요, 마지막에 나와요. 오늘 초대 가수 대단한 분 한 분이 더 남았습니다. 바로 장구의 신 박서진을 부르려고 했으나 스케줄이 바쁘대요. 하지만 박서진보다 훨씬 더 무대를 뜨겁게 달궈주시고, 그리고 여기 앉아 계신 모든 분은 한 분 한 분을 사랑하는 마음이 가득한 초대 가수, 도봉구의 자랑, 도봉구의 영원한 오서방, 우리 오원성 구청장님 초대 가수를 모십니다. 박수 주세요. 1, 7, 5, 4. 오늘 노래하시는 거 보셨죠? 1. 이 정도는 하셔야지 입상을 하셔. 제 앞에 엄청난 가수가 노래를 하고 가시고 4.
작년도에 수상하신 1, 분이 7, 또 노래를 5, 하고 5, 4. 그 다음 이제 저한테 노래하라 그러잖아요. 아니 사람을 완전 히 죽이는 거예요 이게. 예? 예. 아니 이게 순서를 바꿔가지고 저를 먼저 노래를 시켜야지. 예? 그 우리 14개 동에 교양 강좌 노래 교실이 다 있어요. 다음 주 월요일 날 노래 교실에 다 확인하셔가지고 빨리 가입들 하셔. 회원 가입하셔가지고 거기서 노래를 열심히 연습하셔야 돼요. 그 다음에 우리 저 도봉산 있죠? 7, 도봉산 5, 4. 가셔가지고 소리 지르고 막 발성 연습을 하셔. 괜찮아. 누가 안 잡아가. 신고도 안 들어와요. 응? 그 다음에 여기도 중량천 있잖아요. 거기 가셔가지고 소리를 막 질러 그냥. 예, 그래서 이 목을 확 틔워버리셔. 예? 목을 확 틔워가지고 이제 노래 교실 가셔가지고 우리 노래 선생님들께서 노래를 다 가르치시잖아. 그럼 노래 연습을 다 하셔. 제가 정말 우리 어르신들을 위해서 1, 7. 이 노래 자랑을 제가 만든 거예요. 아셨죠? 네, 그러니까 올해 아쉽게 떨어졌지만 예, 또 내년에 또 3회가 있고 있으니까. 그리고 이제 지금 심사를 다 했다고 하셨는데 7. 지금 5, 1등, 4. 2등을 지금 굉장히 우열을 가리기가 힘든가 봐요. 그래서 심사위원분들이 지금 세 분이서 1, 7. 회의를 5, 하는 4. 동안 저보고 네가 올라가서 분위기를 좀 1, 잡아라. 7. 예? 5, 5, 예, 나 4. 그래서 올라온 거예요, 사실은. 예, 그 다음에 끝까지 계셔야 돼. 이제 경품 추첨이 있어요. 이제 경품 추첨. 1, 7, 5, 5, 4. 어느 행사나 1, 7, 제일 5, 5, 중요한 게 경품이에요. 4. 그러니까 이제 그 아까 보고 받았던 번호표 다 있죠? 예, 그거 잊어먹지 말고 예, 오늘 이제 경품을 받아 가셔야 돼요. 아셨죠? 예, 그러면은 저 여기서 이제 심사할 동안 1, 7, 예, 제가 여기서 이제 5, 5, 4. 저보고 노래 한 곡 하라 그러니까 목이 지금 많이 쉬어가지고 노래를 무슨 노래를 해야 될지를 모르겠어요. 예? 그래서 여기 보니까 전부 너무 이쁘셔. 너무 이뻐서 예, 황진이 어때요? 황진이. 예. 그러면은 1, 예, 7, 그러면은 5, 5, 4. 이제 제가 성격이 좀 내성적이라서 제가 지금 안 보여서 그렇지 지금 막 다리 후들후들 떨리고 막 가슴 막 쿵떡쿵떡 뛰고 지금 그래요. 그러니까 노래 부를 때 여러분들께서는 노래에 맞춰서 박수도 치고 아셨죠? 예, 소리도 1, 지르고 7, 막 그러셔야 5, 돼. 4. 그리고 특히 같이 부르셔야 돼. 같이 아셨죠? 자 그럼 황진이 Let's go! 자. 얼씨구 저 얼씨구 너를 안고 내가 돌아간다. 황진이 내일이면 가한다. 너를 두고 가한다. 황진이 너를 두고 이제 떠나면 언제 또 올까. 사랑하네 사랑아. 배나리도 피고 진달래도 피고 먹구리가 울 텐데 그리워서 어떻게 살까. 능수버들 늘어시고 소나기 내리면 보고파서 어떻게 살까. 그래도 가야지. 너를 위해 가야지. 황진이 너를 위해 간다 내가 사랑한 나의 황진. 나의 황진이 사랑하네 사랑아. 자, 다 같이
같이 원투 어은사 우리 구청장님 노래 잘한다. 헤이 얼씨구 헤이 저 얼씨구 컴온 너를 안고 내가 돌아간다. 컴온 황진이 황진이 내일이면 간다. 간다. 너를 두고 간다. 황진이 너를 두고 간다 이제 떠나면 이제 떠나면 언제 또 올까. 언제 또 올까. 사랑아 내 사랑아. 원, 투, 쓰리, 포. 봄 여름 가고 가을이 가고 겨울이 지나가면 겨울이 지나가면 그리워서 어떻게 살까. 하늘에서 꽃송이 하얗게 내리면 보고파서 어떻게 살까. 보고파서 어떡해. 그래도 가야지. 그래도 너를 위해 가야지. 너를 위해 광진이 너를 위해. 오 서머 자, 다 같이 사랑아 나의 황진이. 황진이 사랑아 내 사랑아. 다 같이 얼씨구 저 얼씨구 너를 안고 내가 돌아간다. 황진이 감사합니다. 박수. 아우 정말 우리 고맙습니다. 구청장님 너무 멋지십니다. 제가 원래 아니 약속된 건 한 곡입니다. 약속된 건 한 곡. 앵콜. 자, 빼지 말고 뿌리고. 뿐이고 하신대요. 뿐이고. 자, 그러면은 뿐이고. 우리 다 같이 하셔야 돼. 아셨죠? 같이. 네. 같이 하시는 거예요. 네. 자, 준비하시고. 히비. 자, 소리 한번 질러 볼까요? 네. 자, 나옵니다. 뿐이고. 자! 내 사랑은 여러분뿐이다. 여기에 있어도 당신뿐이고 당신뿐이고 저기에 있어도 당신뿐이고 당신뿐이고 이 넓은 세상 어느 곳에 있어도 내 사랑은 여러분뿐이다. 둘셋 힘든 날은 두 어깨를 기대고 가고 좋은 날은 마주보고 가고 비바람 불면 당신 두 손을 당신 두 손에 내가 붙잡고 가고 다같이 돈 없어도 당신뿐이고 당신뿐이고 돈 많아도 당신뿐이고 아예 원, 투, 쓰리, 고! 이 넓은 세상 이 넓은 세상 어느 곳에 있어도 내 사랑은 당신뿐이다. Here we go. 자, 다같이 양손머리를 올리고 내 사랑은 당신뿐이다. One, two, three, four. 여기에 있어도 당신뿐이고 당신뿐이고 저기에 있어도 당신뿐이고 당신뿐이고 이 넓은 세상 이 넓은 세상 어느 곳에 있어도 내 사랑은 여러분뿐이다. 다같이 힘든 날은 두 어깨를 기대고
마주보고 가고 마주보고 비바람 불면 비바람 불면 당신 두 손을 내가 붙잡고 가고 돈 없어도 쭉 당신뿐이고 돈 많아도 당신뿐이고 One, two, three, together. Wanna get you to the pink. 이 넓은 세상 이 넓은 세상 어느 곳에 있어도 내 사랑 여러분뿐이다. 다 같이 뿌리고 헤이! 뿐이고 여러분뿐이다. 감사합니다. 야, 여러분, 어디 구청장님이 이렇게 멋지게 노래를 하시겠습니까? 감사합니다. 멋진 노래를 들려주셨죠? 다시 한번 박수 한번 주세요. 감사합니다. 이번에는 구청장님이 아까 말했죠. 경품 온누리 5만 원 10분 나눠. 이번에는 우리 구청장님 통 크게 막 20만 원, 30만 원 이렇게 드린대요. 자, 추첨권 빨리 확인하세요. 추첨권 다 꺼내세요. 구청장님. 자, 구청장님. 네, 천천히 꺼내세요. 천천히. 네. 일단 노안이 와서 잘 안 죄송해요. 보이나 노안이 봐. 와가지고. 일단은 10만 원 7분입니다. 아까의 2배예요. 네, 구청장님 뽑아주세요. 자, 시작하겠습니다. 일단 섞어. 잠시만요. 제가 섞어 드릴게요. 한번 세게. 일단 한 장. 네, 섞어. 네. 한번 불러주세요, 구청장님. 축하드리겠습니다. 61번. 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 손 들고 대답해 주셔야 돼요. 61번 이렇게. 자, 61번 저쪽에 오케이. 이신 것 자, 같아요. 확인해 주시고요. 네. 또 7장 뽑아 주시면 됩니다. 279번. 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 손 드세요. 대답. 279번. 3번 부르고 없으면 넘어갑니다. 279번. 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 없으면 10만 원이 날아갔어요. 이거는 요럴 때 박수 치는 거예요. 요럴 때. 예. 오늘 같은 지금 이 시간은 남의 불행이 나의 행복이에요. 오케이. 이거는 오케이. 자. 버려주시고 112번. 112번. 저기 계시네요. 계시고 112번 계시고 5분 남았습니다. 네. 아, 우리 구청님 신중하게 섞어서 늘 뽑으십니다. 제가 늘 오늘 공정하세요. 제가 총 몇 명 뽑는 거예요? 이제 이거 10만 원 7분, 20만 원 한 분 뽑습니다. 그럼 내가 8명 빼놓고는 나머지 분들한테 오늘 다 맞아 죽게 생겼네. 219번. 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 축하드립니다. 네, 나오고요. 예. 자, 지금 4분 남았습니다. 지금 저 위에서 제 입 모양을 보니까 쌍놈의 새끼 그냥 여기 그냥 때려 죽여야죠 그냥 막 이러고 있어야지 그냥 입 모양 보니까 그냥 특히 그냥 우리 오춘실은 누나 지금 그냥 내 눈만 보고 있어. 57번. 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 손 들고 대답하셔야 돼요. 57번. 안 계셔 내가 보니까. 안 계셔? 57번. 마지막 한 번. 57번. 안 계셔. 박수. 계십니다. 샤샤. 아, 이게 저 꽝이 자꾸 나와야지. 내가 덜 맞아. 382번. 382번. 382. 382 거기 계세요? 오케이. 오케이. 네. 계시고. 하나, 둘, 셋, 넷. 3분 더 뽑아 주시면 됩니다. 92번. 92번. 어디? 92번. 92번 있어요? 계세요? 2번 부릅니다. 92번. 저쪽에 계시다고 하면 확인 부탁드립니다. 92번. 네. 계세요? 축하드립니다. 계세요? 네, 계시대요. 2분 더 뽑아 주시면 됩니다.
계세요? 내가 어제 꿈자리가 뒤숭숭 하더라고. 어제 보니까. 467번 467 저기 계십니다. 계세요? 축하드립니다. 네, 아유, 축하드리겠습니다. 자, 셋. 자, 10만 원 상품은 마지막 한 분입니다. 라스트 330번 330 안 계세요? 330 손 드세요. 330 축하드립니다. 계세요? 네, 계시대요. 자, 구청장님 20만 원입니다. 20만 원이에요. 20만 원이면 시장 가서 먹고 싶은 거 다 드시고 살픈 거 다 살 수 있어요. 구청장님 효과음은 제가 깔아드리겠습니다. Congratulations. 390 2번 2번 392번 여기요? 오 축하드립니다. 아니 2번 392번 네 392번 맞아? 392 축하드리겠습니다. 축하드리겠습니다. 예, 확인해 주시고요. 네, 구청장님 감사합니다. 너무 멋진 무대랑 노래 잘 듣고 감사합니다. 행운도 나눠주셔서 예. 감사합니다. 제가 또 수상도 해야 되죠? 네네네. 아이고, 잠깐 옆에. 예. 자 여러분 네. 즐거우셨어요? 우리 구청장님이 오늘 트로피를 제가 봤거든요. 아 정말 탐나는 트로피야 이거. 너무 추억이 될 것 같습니다. 그리고 아까 구청장님 말씀드렸죠. 놀이교실은 가시면 행복하고 많이 웃으실 수 있어요. 저도 놀이교실 합니다. 어디서? 월요일 10시 반에 창동 체육센터 하나로마트 옆에. 오전엔 나는 시간이 안 된다. 월요일 밤에 이 도봉 구민회관 옆에 2층에 3층에 6시 반에도 제가 합니다. 네. 제가 어떻게 수업하고 어떻게 재밌게 웃음을 드리는지 시간이 되시는 분은 놀러 오세요. 자, 오늘 심사하시느라고 너무 고생하신 세 분의 심사위원님께 박수 한 번 더 부탁드립니다. 자, 세 분 중에 한 분을 대표로 모셔서 오늘 심사평 들어보도록 하겠습니다. 네, 안녕하세요. 제가 좀 목이 좀 많이 잠겼습니다. 목소리 음성이 좋지 않더라도 오늘 노래하는 과정에서도 굉장히 열정이 강했는데 심사하는 과정에 또 우리 오원석 구청장님이 그때 25개 구청 중에서 가장 젊은 구청장이시면서 행정만 잘하시는 줄 알았는데 정말 끼와 재능이 뛰어나신 것 같아요. 저희 나름대로도 지금 오늘 그 심사를 하면서 12분들이 아마 200여 명 중에서 12분이 아마 본선에 올라오셨는데 모든 분 한 분 한 분이 너무나 노래를 잘 하시고 너무 재능과 끼가 너무 풍부하신 것 같아요. 그래서 우리 세 분이서 정말 심혈을 기울여서 좀 많은 노력 끝에 저희가 음정 박자는 다 모든 게 다 공통적으로 잘 하셨기 때문에 현장의 분위기와 또 이런 걸 많이 감안해서 이걸 하고 아마 저희가 준비를 했습니다. 조금 아마 한 분 한 분께 좀 서운하신 분도 계실지 모르겠지만 나름대로 이렇게 심사위원들이 심사숙고해서 이렇게 조금 저걸 했으니까 좀 수상하지 못한 분들은 또 내년에 더 좋은 성적을 기대하면서 오늘 이렇게 심사평을 끝까지 우리 참여해 주신 우리 너무 감사드립니다. 참여자분께 감사드리겠습니다. 이상으로 마치겠습니다. 감사합니다. 네, 심사라는 게 참 힘듭니다. 자, 제가 심사표를 들고 있어요. 결정은 났습니다. 지금 막 나가시면 안 되는데 이거 끝까지 보고 가시면 좋은데 네. 나가셔더라도 조심히 천천히 질서 있게 나가주시기 바랍니다. 자, 근데 제가 보니까 1등하고 2등하고 정말 몇 점 차이 안 나고 다 비슷비슷하십니다. 네, 아까 우리 심사위원님이 말씀하신 것처럼 이번에 수상하지 못하시거나 또 객석에서 나도 더 잘할 수 있는 분들은 내년에도 우리 구청장님이 이거보다 더 멋지게 꾸며주실 거예요. 그러니까 꼭 그때 실력을 쌓두고 놀이교실 가서 열심히 노래하셔서 참가하시기 바랍니다. 그리고 구청장님을 비롯 이런 행사를 맡으신 또 안내분들 그리고 여기 계신 구청 직원분들에게 고생했다고 감사의 박수 한번 부탁드립니다. 고생하셨습니다. 네. 자, 그럼
먼저 인기상 한 분입니다. 인기상 참가번호 12번 진기세 참가자님 되겠습니다. 구청장님, 네, 상패는 구청장님이 전달하시겠습니다. 이쪽에 구청장님한테 전해주시면. 지금 전해주세요. 여기 있으시고 구청장님 여기 있으시고. 자, 앞에 보시고요. 구청장님 앞에 보시고 사진 한 장 찍겠습니다. 이거 끝나고 퇴장하셔야 모든 분들에게 기념품을 드립니다. 그냥 지금 가시면 기념품 안 드려요. 제가 기념품 받아보면 이거 좋더라고요. 네, 축하드립니다. 상으로는 안방 그릴이라고 연기 안 나고 고기를 구워 먹을 수 있는 상품을 드립니다. 자, 장려상 두 분입니다. 아, 이분들 제가 탈 줄 아셨습니다. 참가번호 7번 이애자 어머님, 그리고 멋지게 기타를 연주해 주신 참가번호 8번 김무선 참가자님 되시겠습니다. 축하드립니다. 자, 트로피는 또 우리 구청장님이 직접 수여해 주십니다. 장려상 두 분께도 집에서 마음껏 고기를 드실 수 있는 안방 그릴을 선물로 드립니다. 구청장님, 이왕이면 이 중앙에서, 구청장님 이왕이면 이 중앙에서 한번 부탁드립니다. 요게 중앙 표시거든요. 축하드립니다. 우리 아드님을 열심히 공부시켜서 대학 교수로 만들어주신 우리 대한민국의 자랑스러운 아버님, 참고로 8번 김무선 아버님이십니다. 자, 그리고 우수상 두 분이십니다. 야, 이분도 타셨구나. 참가번호 11번 김선순 어머님 축하드립니다. 그리고 참가번호 2번 함명자 어머님 축하드립니다. 도봉구에서 멋지게 신경써서 준비한 저 트로피 축하드립니다. 아주 좋은 추억으로 오래오래 마음속에 기억되실 것 같습니다. 우수상은 로봇 무선 청소기를 선물로 드립니다. 꽃다발도 준비되어 있습니다. 자, 이제는 오늘의 이 가요제의 두 번째 우리 구청장님과 도봉구청에서 준비해 주신 어르신 노래자랑 제2회 노래자랑에서 또 한 명의 스타가 탄생하시는 겁니다. 우리 참가자분들 속으로 지금 내가 돼야 된다 이러고 계신 거 아니에요? 그래도 누군가를 축하해 줄 수 있는 여유로운 마음으로 오늘 즐기시기 바랍니다. 최우수상 떨려서 작년에도 구청장님이 최우수상 발표하셨거든요. 전 떨려서 못하겠습니다. 제가 어제 꿈자리가 정말 뒤숭숭하더라고요. 네. 축하드리겠습니다. 양준태. 사랑이 비를 맞아요를 정말 멋지게 부르셨습니다. 쌍문동 어르신복지관의 주인공이십니다. 사랑의 비를 맞아요. 트로피는 우리 구청장님이 주시고요. 부상으로는 정말 집에 갖고 가면 짝꿍님에게 정말 칭찬받을 로봇 무선 청소기를 준비해 주셨습니다.
감사합니다. 자, 앞으로 오셔서 전체로 사진을 한 장 찍도록 하겠습니다. 고천님 가까이 붙으세요. 일로 오세요. 네. 여러분 박수 한번 주세요. 감사합니다. 네, 너무너무 고생하셨습니다. 자, 오늘 이 한 번 더. 참가자분들도 모두 올라오셔서 사진 한 장 찍겠습니다. 네, 알겠습니다. 자, 조금만 뒤로. 자, 센터 조금만 더. 요까지 요거 표시 있는 데까지 갈게요. 다 모두 다 뒤로. 참가자분들 올라와 주시면 감사하겠습니다. 자, 모든 참가자에는 다가오는 여름, 요즘 5월인데 너무 덥죠? 시원하게 주무실 수 있는 쿨매트를 모든 참가자분에게 드립니다. 자, 좀만 이쪽으로. 네, 이쪽으로. 자, 사진 한 장 찍어요. 여러분, 손이 있으신 분은 하트를 할게요. 하나, 둘, 셋. 하나, 둘, 셋. 감사합니다. 축하드립니다. 여러분, 오늘 함께 해주신 여러분들도 주인공입니다. 나를 위해서 박수. 자, 지금 막 나가시면 안 돼요. 자, 아까 약속했죠? 저 앉으세요. 정비야, 여러분의 안전을 위해서 하는 거니까 부탁드릴게요. 그래야 우리 또 내년에 이 멋지는, 자, 이쪽에 뒤에 계신 분들부터 일어나서 퇴장하시겠습니다. 자, 어머님들, 우리 분들 말씀을 조금 들어주시면 되겠습니다. 조심해서, 계단 조심해서 조심히 나가시고. 자, 천천히. 여기가 복잡합니다. 지금 막 나가시지 마시고요. 네. 말씀 들어주시는 분들은 정말 이쁘시고 건강하시고 행운이 가득하실 겁니다. 자, 그리고 그 뒤쪽, 요 뒤쪽, 2층의 뒤쪽 분들도 양쪽으로 퇴장하실게요. 자, 편하신 쪽으로. 고생하셨습니다. 오늘 함께 즐겨주셔서 너무너무 감사합니다. 네. 여기는 아직 나가시라고 말씀 안 드렸는데 막 나가시네요.